ครับ วันนี้เฮาจะมาอู้เถิงก๋านปริวรรตภาษาล้านนานะครับ ก๋านปริวรรตภาษาล้านนานั้นนะครับ มันต๋ามปี๋ 28 แล้ว ข้อตกลงนะครับ ปี๋ 28 ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นมีข้อตกลงกั๋นแล้วว่า เปิ้นจะมีก๋านปริวรรตภาษาล้านนาเนี่ย เอาภาษาไทยมาเขียนแตนเนี่ย ด้วยแบบ ได้สามแบบนะครับ ก็คือแบบตี้นึ่งนะครับ ก็คือเอาภาษาไทย อักษรไทยน่ะ มาเทียบเป๋นอักขระล้านนาเนี่ย ทุกอย่างนะครับ ทุกเครื่องหมายนะครับ แม้กระทั่งไม้กัง ไม้ซัด ไม้อะหยัง เปิ้นเอามาหมดนะครับ อันนั้นเปิ้นเอาไว้บันทึกนะครับ หลักศิลาจารึก หรือเอกสารสำคัญในสมัยโบราณ เฮาก็บ่เอาแล้วนะครับ เฮาบ่อู้เถิงละ เฮาจะมาอู้เถิงแบบตี้สองนะครับ และแบบตี้สามนะครับ แบบตี้สองก็คือนะครับ ก็คือเอาอักขระไทยเนี่ยครับ มาเทียบเหมือนกั๋นนะครับ เป๋นอักขระล้านนาเนี่ย ประกอบคำขึ้นมาแบบภาษาไทย ก็ผสมผสานกั๋นไปนะครับ มีก๋านบูรณะกำศัพท์ได้นะครับ หันก่อ มันก็อ่อนด้อยกว่าแบบตี้นึ่งหน้อยนะครับ แต่เวลาอ่านนั้นน่ะ เฮาก็จะต้องใจ๊หลักภาษาล้านนาอ่านนะครับ เพราะว่าเฮาจะต้อง อย่างตั๋วกะเนี่ย หันก่อ ตั๋วกะเนี่ยมัน เปิ้นเอาคอควายเทียบมานะครับ หันก่อ เวลาแบบตี้สามนั้นนะครับ มันก็จะต้องปริวรรตไปเป๋นแบบ เปิ้นคนละหลักก๋านกับแบบตี้สองแล้วนะครับ แบบตี้สามนั้นก็คือ ก๋านตี้เอาภาษาไทยนะครับ มาเขียนนะครับ สะกดเขียนต๋ามสำเนียงกำอู้ของภาษาล้านนานะครับ ตี้เปล่งเสียงออกมานะครับ คนละหลักก๋านนะครับ ก็มันก็จะมีปัญหาอยู่หน้อยว่า ในภาษาไทยนั้นมันมีอยู่ห้าเสียงนะครับ ภาษาล้านนามันมีอยู่หกเสียงนะครับ เพราะฉะนั้นก็เอาห้าเสียงแล้วมาเขียนหกเสียงบ่ได้นะครับ มันก็ อันตี้เสียงภาษาไทยตี้มันเขียนบ่ได้นั่นนะครับ ก็คือเสียงโทพิเศษหรือโทเมืองนะครับ อย่างเจ้า ได้ ผ้า ต้อย อะหยังพวกเนี้ย คนทั่วไปก็มักจะขี้ตู่นะครับ เอากำไอ้หมู่เนี้ยเป๋นภาษาไทยแล้ว มันจะออกเสียงโทปกตินะครับ มาเอาขี้ตู่ เขาเรียกว่าเปิบ เอามาเป๋นเสียงโทพิเศษเหีย แล้วมันก็จะมั่วไปเรื่อยแล้วครับ กำเนี้ย มันมั่วไปเรื่อยนะครับ ในวิธีของผมนี้ ผมจะใจ๊เสียงโทพิเศษหรือโทเมืองเนี่ยนะ ผมจะใจ๊จุดประดับข้างหลังตั๋วเดียวนะครับ และตั๋วอื่นเนี่ยสะกดไปต๋ามนั้นนะครับ ก็จะได้เสียงออกมาได้ทุกเสียงนะครับ เราลองเอามาเทียบดูเลยนะครับ ตั๋วนี้นะครับ วันนี้จะอู้เถิงกำว่า ก็นะครับ ก็นะครับ กำนี้สำคัญนะครับ เพราะว่าโบราณเปิ้นก็เขียนกั๋นอย่างเอี้ยนะครับ เขียนอย่างเอี้ยนะครับ โบราณนะครับ หรือนะครับ หรือ หรือมีไม้เยาะนะครับ หันก่อครับ เขียนได้สองแบบนะครับ ในความจริงแล้วตั๋วนี้มันจะต้องมีไม้ก่อครับ ไม้ก่ออยู่ตรงลุ่มนะครับ มีไม้ก่อก็คืออะกัญญอนนะครับ อะกัญญอนนะครับ เนี่ยครับ ความจริงเนี่ยมันจะต้องเขียนอย่างอี้นะครับ อย่างอี้ อย่างอี้นะครับ ความจริงมันจะต้องเขียนอย่างอี้นะครับ ต๋ามหลักภาษาแล้วมันจะต้องเขียนอย่างอี้นะครับ แต่โบราณเปิ้นเอาไว้กำนี้เป๋นกำพิเศษเหีย เปิ้นตัดไม้ก่อออกนะครับ เปิ้น อะกัญญอนเนี่ยครับ เปิ้นตัดออกนะครับ มันก็จะเหลือเต้าอี้นะครับ ในโบราณแต๊ๆ นั้น จะพบว่านะครับ จะพบว่านะ ไม้ ไอ้ก้อเนี่ย ก้อเนี่ย ก้อเนี่ยนะ มันก็ จะมีไม้เยาะหรือไม่ก็พบเสมอนะครับ พบเสมอนะครับ ท่านจะใส่ก็ได้ บ่ใส่ก็ได้นะครับ ต๋ามตี้เขียนมาในสมัย 50 เถิง 100 ปี๋ก่อนในโฮงพิมพ์ป้อเล้งเมืองใจ๋นะครับ เปิ้นจะใจ๊ตั๋วนี้นะครับ เปิ้นจะใจ๊ตั๋วนี้นะครับ หันก่อ เปิ้นบ่ใส่ไม้เยาะนะครับ นะ ต๋ามโฮงพิมพ์นะ ในสมัยปัจจุบันนี้นะครับ ก็มีผู้นิยมใส่ไม้เยาะลงไป ก็บ่ผิดบ่ถูกอะหยังกั๋นนะครับ ใส่ได้นะครับ ก็เฮาบ่ว่ากั๋นนะครับ บ่ว่ากั๋น เฮาบ่ว่ากั๋นนะ แต่ตั๋วนี้แล้ว เวลาอ่านจริงๆ แล้วต๋ามในเนื้อข่าวนะครับ ในเนื้อข่าว ในเนื้อเอกสารโบราณทั่วไปแล้วเปิ้นอ่านออกเสียงกอนะครับ กอนะครับ หันก่อ เฮาก็ว่าไปต๋ามกั๋นโบราณนะครับ ทีนี้เฮามาอู้เถิงก๋านปริวรรตนะครับ ปริวรรต ปริวรรต เฮาจะปริวรรตอย่างใดนะครับ ปริวรรตอย่างใดนะครับ ในภาษาปริวรรตแบบตี้สองนั้นนะครับ ปริวรรตแบบตี้สองนั้นก็จะใจ๊คอควายนะครับ เฮาจะใจ๊คอควาย เนี่ย ตั๋วนี้ตั๋วกะนะครับ หันก่อ เฮาจะใจ๊คอควายนะครับ ยืมคอควายอักษรไทยนะครับ มาเป๋นอักขระล้านนา ก็คือตั๋วกะเนี่ยนะครับ หันก่อ ตั๋วคอควายนะครับ ในแบบตี้นึ่งนั้น เปิ้นก็จะเขียนว่าอย่างอี้นะครับ หันก่อ เปิ้นจะมีไม้กังตวยนะครับ ไม้กังมนเนี่ยมาใส่นะ ก็นะ เปิ้นจะเขียนอี้นะครับ หรือถ้ามันมีไอ้ไม้เยาะนะครับ ถ้ามันมีไม้เยาะอย่างอี้เปิ้น ไม้เยาะเนี่ยเปิ้นใส่ ก็ใส่อย่างอี้นะ มีนะ อันนี้คือแบบตี้นึ่งนะครับ แต่ละเฮามาอู้เถิงแล้วแบบตี้นึ่งนะครับ แบบตี้นึ่ง เฮา แบบตี้สองนี้เฮาบ่เอาละ ไม้กังนี่เฮาบ่เอามาละ เฮาจะใส่ไม้เยาะหรือไม้เอกเนี่ยนะ ไม้เอกอะ หันก่อ เฮาเทียบมาแค่เอาไม้เอกใส่นะครับ หันก่อ หรือนะครับ เปิ้นบอกว่า ปริวรรตแบบตี้สองนั้นนะครับ เปิ้นบอกว่า หื้อมีก๋านบูรณะกำศัพท์ได้นะครับ หันก่อ ก็จะใจ๊ อันนี้มันอ่านว่าก้อนะครับ เนี่ย ตั๋วกะเนี่ยอ่านเป๋น ตั๋วคอควายเนี่ยอ่านเป๋นตั๋วกะนะครับ ตั๋วกะใส่ไม้เยาะลงไปก็อ่านว่าก้อนะครับ อ่านว่าก้อ เสียงโทปกตินะครับ เพราะฉะนั้นเฮา เมื่อมีก๋านบูรณะกำศัพท์ได้นะครับ เฮาก็จะใจ๊ตั๋วกอไก่นะครับ กอไก่นะ หันก่อ ก็ภาษาไทยเปิ้นใส่ไม้ตะกูเนี่ย หันก่อ หันก่อ บูรณะกำศัพท์ หันก่อ ก้อนะครับ ตกลงแล้วนะ อันนี้แบบตี้สองนะครับ แบบตี้สามนี่ต๋ามสำเนียงกำอู้นะครับ หลับหูหลับต๋าอะ บ่ต้องไปผ่อละ เฮาฟังภาษาล้านนาเปิ้นอ่าน ไอ้สองกำเนี่ยนะ สองกำเนี่ยเปิ้นอ่านว่าก้อนะครับ ก้อ เฮาก็ แบบตี้สามเฮาก็ แบบตี้สามเฮาก็เขียนว่าก้อ หันก่อ แบบตี้สามเฮาก็เขียนว่าก้อ เนี่ย แบบตี้สามนะครับ หันก่อ แบบตี้สามเขียนว่าก้อนะครับ อันนี้แบบตี้สามนะครับ แต่มันมีอยู่แถมกำนะครับ แต่เวลาอ่านไอ้สอง ไอ้กำหมู่นี้นะครับ เวลาอ่านในข่าวนะครับ สำเนียงมันจะอ่านออกว่าเป๋นก่อนะครับ ก่อได้ ก็อะหยังก็ว่าไปเลยนะครับ มันก่อนั่นน่ะ แต่ก่อนะ แต่มันจะมีกำว่าก่อแถมกำนะครับ กำว่าก่อนั่นนะครับ กำว่าก่อนั่นนะครับ เฮามาดูเลยนะครับ กำว่าก่อน่ะ กำว่าก่อนะครับ หันก่อ กำว่าก่อในภาษาล้านนาเปิ้นก็มีนะครับ เนี่ย หันก่อ กำว่านี้นะครับ ก่อเนี่ยนะครับ เพราะฉะนั้นท่านอย่าไปสับสนนะครับ เวลาใจ๊นะครับ อย่างอี้มันเป๋นก่อเนี่ยนะ อันนี้อันออกเสียงก่อจริงๆ นะครับ ก็มันเป๋นไอ้กำถามนะครับ เปิ้นจะใจ๊ในกำถามนะ สมมุติว่าได้ก่อ ได้ ได้ก่อ หันก่อ ได้ก่อ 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 อันนี้แบบตี้สองนะ หันก่อ หันก่อ อันนี้แบบตี้สอง ปริวรรตแบบตี้สองเนี่ยก็คือก๋านเทียบ คือก๋านเทียบเอาภาษาไทยมาเทียบในภาษาล้านนาเนี่ยนะครับ เนี่ย หันก่อ ภาษาล้านนาเปิ้นเขียนว่าได้ก่อ เนี่ย หันก่อฮะ ได้ก่อเนี่ย เอาภาษาไทยมาเขียน มาเทียบนะครับ ไม้ไก๋นะครับ คือสระไอนะครับ ตั๋วดะเนี่ยคือตั๋วดอเด็กนะครับ ได้ ไม้ขอจ๊างเนี่ยคือไม้โทนะครับ หันก่อ แล้วตั๋วเยียะเนี่ยมันประกอบเป๋นไม้ไก๋นะครับ ไม้ไก๋เยียะนะครับ ไก๋ตี้มียอยักษ์นะครับ เวลาเฮาปริวรรตแล้ว เฮาก็บ่ต้องเอามานะครับ บ่ต้องเอามา หันก่อ มันก็ได้แล้วนะครับ มันได้แล้วครับ ได้ก่อ เป๋นกำถามนะครับ ได้ก่อ ก่อก็ หันก่อ ก่อ ตั๋วไม้กั๋งนี่ก็ ไม้กั๋งมนนี่เฮาเอามาแล้ว เป๋นไม้ก๋อเนี่ยนะ มันเอาเฉพาะออ่างมาตั๋วเดียว ไม้เอก หันก่อ ไม้เอกก็ ไม้เยาะก็เป๋นไม้เอกนะฮะ แต่ถ้าเป๋นแบบนึ่งเปิ้นเอามาตวยนะครับ ไม้กั๋งนี่นะครับ ไม้กั๋งนี่เปิ้นจะเอามาตวยนะครับ ก่อนะฮะ ได้ก่อ แล้วตั๋วเยียะนี่เปิ้นก็เอามาตวยนะครับ หันก่อ อันนี้แบบตี้นึ่งนะ เฮาบ่อู้แล้ว เฮาบ่อู้เถิงแล้ว เฮาเอาแบบตี้สองนะครับ แบบตี้สองนะครับ ทีนี้เฮามาเอา เฮาปาปริวรรตแบบตี้สามแล้วครับ อันนี้แบบตี้สองนะครับ ถ้าเฮาปริวรรตแบบตี้สามแล้วเนี่ย หันก่อฮะ ปริวรรตตี้สามก็คือหลักก๋าน หลักก๋านก็คือ หลับหูหลับต๋าเหีย ฟังภาษาล้านนาเปิ้นอู้มานะครับ ภาษาล้านนาเปิ้นอู้มานะ เสร็จแล้วก็เอาภาษาไทยเขียน เขียนไปต๋ามนั้น ก็ ถ้าเฮามาเขียนอย่างอี้มันก็ได้ก่อ หันก่อ มันเป๋นเสียงโทปกตินะครับ มันบ่ได้นะครับ อันบนนี่ อันบนนี่เปิ้นใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ อันนี้คือตั๋วดะนะครับ บ่ใจ้ตั๋วดอเด็กนะครับ ตั๋วดะนะครับ ไม้ไก๋นะครับ อันนี้ไม้ขอจ๊างนะครับ ตั๋วกะนะครับ อันนี้ไม้เยาะนะครับ อันนี้ไม้ก๋อนะครับ หันก่อฮะ ได้ก่อนะครับ อ่านว่าได้ก่อ อ่านหื้อมันเป๋นหลักก๋านภาษาล้านนาอ่านนะครับ เฮานึกเสียว่าไอ้ตั๋วหมู่นี้เป๋นภาษาล้านนานะครับ หันก่อ นี่เทียบมาจากตั๋วบนนี้ นี่เทียบมาจากตั๋วบนนี้ แต่เวลาอ่านตรงลุ่มนี้นะครับ เมื่อเฮาเขียนเป๋นภาษาปริวรรตแบบตี้สามแล้วนั่นน่ะ ก็คือหลักก๋านเอาภาษาไทยมาเทียบ มาเขียน เอามา บ่ใจ้เอาเทียบ โต้ษที เอาภาษาไทยมาสะกดเขียนต๋ามสำเนียงกำอู้นะครับ อันในตี้นี้เนี่ยผมจะใจ๊สำเนียงเจียงใหม่นะครับ ไทยยวนนะครับ ได้ก่อนะครับ เพราะว่ามันจะมีเสียงตี้มันใก้เคียงกับภาษาไทย มันนิดๆ หน่อยๆ มันบ่เบี้ยวนะ มันบ่เบี้ยว อันนี้ก็อ่านว่า ถ้าเฮาเขียนแค่นี้มันก็อ่านว่าได้ก่อ เป๋นเสียงโทอะ มันบ่ได้ เจ้า หันก่อ เสียงโทพิเศษอะ เนี่ยได้อะ ผมก็เอาใส่จุดใส่นี่แหละครับ หันก่อ เอาจุดใส่ตั๋วเดียวนะครับ หันก่อ จุดใส่ตั๋วเดียวนะครับ ได้ก่อ หันก่อ หันก่อ เสียงโทพิเศษใส่จุดตั๋วเดียว นอกอย่างอื่นนั้น อย่างอื่นนั้น หื้อเขียนไปต๋ามภาษาไทย เปิ้นเขียนได้หมดกู้กำนะครับ กู้เสียงกู้กำนะครับ ยกเว้นเสียงโทพิเศษนี่แหละ โทเมืองเนี่ยนะ เปิ้นเขียนบ่ได้นะครับ เปิ้นเขียนบ่ได้ เพราะมันบ่มีไม้นะครับ เปิ้นมีไม้โอ ไม้เอก ไม้โท ไม้ตรี ไม้จัตวานะครับ ไม้โทพิเศษเปิ้นบ่มีนะครับ เพราะฉะนั้นเฮาก็สร้างไม้โทพิเศษไว้เหีย เนี่ย ก็คือจุดนี่น่ะ สร้างไม้โทพิเศษ นอกนั้นเอาภาษาไทยเขียนไปสะกดไปต๋ามนั้นนะครับ มันจะได้ทุกกู้เสียงนะครับ ได้กู้เสียง เพราะฉะนั้นน่ะ เพราะฉะนั้นก็ ท่านก็ลองเอาไปพิจารณาดูนะครับ ในภาษาปริวรรตเนี่ยนะ เฮาจะปริวรรตกั๋นอย่างไรนะครับ ก็เอาไปพิจารณากั๋นนะครับ ผมก็มาบอกหื้อวิธีก๋านตี้ของผมใจ๊ก๋านปริวรรตเนี่ยนะครับ เปิ้นก็จะใจ๊ คนส่วนใหญ่ก็เขียนไปเรื่อยนะครับ ก็เขียนไปเรื่อยนะครับ ก็มันก็ต่างคนต่างปริวรรตนะครับ มันก็ไป มันบ่เหมือนกั๋นนะฮะ อันนี้เฮามาอู้เถิงภาษาไทยของไอ้วัดพระสิงห์นะครับ วัดพระสิงห์เปิ้นจะฮ้องว่าตั๋วไอ้โทพิเศษเนี่ย เปิ้นจะฮ้องว่า เปิ้นจะฮ้องว่าเสียงตรีเพี้ยนนะครับ เนี่ย เสียงตรีเพี้ยนนะครับ ก็คืออันเดียวกั๋นนะครับ มันก็อยู่ในระหว่างเสียงโทปกติกับตรีนั่นนะครับ มันอยู่กึ่งๆ ก๋างกั๋นน่ะ กึ่งก๋างกั๋นน่ะ มันจะเทียบได้กับเสียง ก็ความจริงมันก็ถูกต้องนะ เสียงตรีนะครับ เพราะว่ามันเท่ากับเสียงตรีสั้น มันจะเท่ากับเสียงตรีสั้น แต่เสียงตั๋วนี้มันจะยาวกว่าเสียงตรีสั้นแค่นั้นเองนะครับ ในวัดพระสิงห์นั้นเปิ้นจะใจ๊เป๋นตั๋วเอียงนะครับ เปิ้นจะใจ๊ตั๋วเอียงนะครับ หันก่อครับ แต่ของผมนั้นได้ใจ๊เป๋นจุดนะครับ หันก่อ ในวัดพระสิงห์นั้นเปิ้นจะใจ๊ตั๋วเอียงนะครับ แตนไอ้เสียงโทพิเศษเนี่ยนะครับ ได้ก่อเนี่ย ได้ก่อ บ่ใจ้ได้ก่อนะ หันก่อ ได้ก่อนะฮะ อ้าว วันนี้เอาแค่นี้ก่อนนะครับ วันต่อไปก็จะอธิบายเรื่องก๋านปริวรรตไปเรื่อยๆ นะครับ ครับ วันนี้มีแค่นี้นะครับ